అయినా ఇంత చిన్న విషయానికి అంత పెద్ద గొడవ చేయడం అవసరమా? చిన్న విషయమా? ఇది చిన్న విషయమా? అరే అప్పుడప్పుడు ఇలాంటి చిన్న చిన్న పొరపాట్లు జరుగుతుంటే ఒక్కసారి చేస్తే దాని పొరపాటు అంటారు, ఎన్నిసార్లు చేస్తే దాని పొరపాటు అనరు, తప్పు అంటారు. అంటే నాదొక్కడిదే తప్ప నీ ఉద్దేశం? లేకపోతే నాదా తప్పు? చాలు బాబు, ఇన్నాళ్ళు నిన్ను భరించింది చాలు. ఇక నీతో కలిసి ఉంటాం నా వల్ల కాదు. ఓకే ఫైన్, లెట్స్ బ్రేకప్. కాల్ వదిలిపోయింది. ప్రతిరోజు ఏదో ఒక తలనొప్పి. మంచి పని చేసా విడిపోయి. ప్రతిరోజు ఏదో ఒక గొడవే. అరే చిన్న చిన్న విషయాలు కూడా గొడవ పెట్టేసుకుంటే అలా? విషయం చిన్నదా పెద్దదా అనేది కాదు, నా మాటకు ఆ మాత్రం గౌరవం లేదా? ప్రతిసారి నీ మాట చల్లాలంటే అలా? అరే ఒక చిన్న మాట కూడా వినకపోతే ఎలా? అయినా నేను చెప్పింది నీ మంచి కోసమేగా. మంచి కోసం అయితే మంచిగా చెప్పాలి, అంతేగాని అలా వేధించి చంపకూడదు. అయినా నాకిష్టమైన పని చేయడం కూడా తప్పంటే అలా? అన్నీ నీ ఇష్టం వచ్చినట్టే చేసుకుంటే ఇక నన్ను లవ్ చేయడం ఎందుకు? నేనేమన్నా నువ్వు బాధపడే పనులు చేశానా? ఎంతైనా నీ హ్యాపీనెస్ కోసమే కదా నేనేమన్నా చేసింది. ఎంత నా కోసం అయితే మాత్రం నా మాట లెక్క చేయవా? అవును, లెక్క చేయను. ఎందుకంటే నాకు నీ సంతోషం అన్నిటికన్నా ముఖ్యం. నాకు నా సంతోషం కన్నా నీ సేఫ్టీయే ముఖ్యం. బొంగులో సేఫ్టీ నాకేమైంది ఇప్పుడు? బాగానే ఉన్నాగా. ఏమన్నా అయ్యుంటే నేను తట్టుకోగలనా? అంత ప్రేమించిందానివి నా మీద ఆ మాత్రం నమ్మకం లేదా? అంత ప్రేమించినోడివి నా మాట కామాత్రం విలువ లేదా? ఎందుకు లేదు, ఈసారికి ఏదో ఇలా అయిపోయింది అంతే. అయినా నేనే నీ మీద ఎక్కువ రిస్ట్రిక్షన్స్ పెడుతున్నట్లున్నా. నేనే నీ మాట వినుండాల్సింది. తప్పు నాదే. అయినా నువ్వు లేకుండా నేను ఎలా ఉండగలను? నువ్వే లేకపోతే నేనేం చేయగలను? నా బాధలు ఎవరితో పంచుకుంటాను? నా కబుర్లు ఎవరితో చెప్తాను? ఎవరితో రోజు ఇలా గొడవ పడతాను? ఎవరిని పట్టుకొని ఏడుస్తాను? ఎవరి ఒళ్ళో తలదాచుకుంటాను? ఎవరి భుజాన తలవాల్చుకుంటాను? అన్నిటికన్నా ఎవరిని ఇంతగా ప్రేమిస్తాను? నాతో డేట్కి వస్తావా?
ప్రతి ప్రేమలో ఇలాంటి గొడవలు రావడం, విడిపోవడం సహజం. ఆ ప్రేమ తల్లి కొడుకులతో, అన్నా చెల్లెలతో, ఇద్దరు స్నేహితులతో, లేదా ఇలా ఇద్దరు ప్రేమికులతో అవ్వచ్చు. తిరిగి కలిసిన ప్రతిసారి ఆ ప్రేమకి ఇంకా విలువ పెరుగుతుంది, ఆ ప్రేమ ఇంకా బలపడుతుంది. అలా విడిపోతూ కలుస్తూ ప్రేమను పంచే ప్రతి ఒక్కరికి మా ఈ చిత్రం అంకితం. మీ మురళి.